저 자신에게 이제 앞으로 존댓말을 사용하도록 하겠습니다. 안녕 다니엘. 드디어 너가 세상으로 다시 나왔구나. 그 전에 매일 이제 장도 안 보러 가고 진짜 집에서 청소만 하면서 혼자만의 시간을 많이 보냈지만 이렇게 다시 힘을 내서 밖으로 나와서 너무 감사하다고 생각해요. 제 자신한테. 네, 너무 감사합니다. 다니엘 씨. 앞으로 이 남은 삶들을 더 멋있게 이쁘게 꾸며갔으면 좋겠어요. 항상 스스로 생각한 것처럼 나중에 돌아봤을 때 후회 없게 꼭 그렇게 사시길 바랍니다. 건강하시고요. 이번 연도 주의해니까 GT 복 많이 받으세요. 행복. 포틀랜드 저도 처음 들어봤었는데 딱 도착했을 때 오랜만에 느껴보는 감성이랄까. 아, 너무 오랜만이야. 진짜 한국에서 보기 힘든 것들, 하기 힘든 것들 다 너무 좋았어요. 그냥 못했던 걸 해본 느낌? 날씨도 적당히 살살하면서. 아, 장본 것도 재밌었어요. 장본 게 진짜 오랜만이라서. 내가 여기 너무 막 다 있어, 그냥. 1달러인데? 사야지, 그럼. 설렜던 것 같아요. 진짜 오랜만이니까요. 네, 되게 오랜만이니까. 오랜만에 영어로 대화도 해보고. It's a good name. It's a good name. It's a unique. 아, 내가 여기서 사는 사람인가? 그런 느낌이 났기도 했는데. 그림 그리신다. 멋있다. 여유 있네. 진짜 여유 있다. 그 모든 장소에서 항상 생각이 들었던 건 되게 사람들이 너무 좋았어요. You're your neighbor. Yeah. Thank you. Bye bye. Yep. Yeah. Sure. Yeah. Okay. Thank you. 사람이 되게 좋아서 동네 분위기도 좋았고 마음이 넓어지는 느낌이랄까? 나는 모르지만 그냥 궁금했어요. 제 모습이 어떨지. 근데 포틀랜드에서 저 계속 웃고 있었을걸요? 너무 좋은데? 거리 이쁘다. 오, 이거 되게 이쁘다. 오, 보레. 보레. 뭔가 내가 겪어보지 못한 삶의 흔적들이 많은 도시니까. 내가 박물관 겨냥한 것 같아. 작년이랑 재작년이랑 좀 운이 정말 안 좋았어요. 그런 사소한 운들. 동물 브랜드 라면을 꺼냈는데 다시마가 안 나왔던 적이 있거든요, 작년에. 이번 연도에는 좀 다시마가 두 개 나온 거 이러면서 그럴 때 진짜 기분 좋거든요. 제일 마지막 남은 신발 사이즈를 내가 살 수 있게 된다던가. 엄청 폭신폭신해요. 일로 와. 아이, 못하던 게임을 잘하게 된다던가. 왜 안 보여지고. 그런 게 좀 필요한 것 같아요. Caught up in your life, you're scared and insecure. 'Cause now it's fight or flight. Can't think of giving up. 그래도 나름 잘 돌아다니고. Keep dreaming, keep.
생각할 거 많이 생각하고 느낄 거 많이 느끼고 한 것 같아요. 되게 좋았어요. 이렇게 챙겼어. 알뜰하게 쇼핑했네. 맛있다. 되게 뭔가 나누고 싶은 장소인 것 같아요. 맨 처음 왔을 때 진짜 한 개 있었잖아요. 근데 지금은 되게 와 오 오 이런 거 있잖아요. 오 약간 이런 거 약간 와 진짜 꽉꽉 채웠다. 개그상 받는 느낌? 학교에서? 네. 저 알차게 보낸 것 같아요. 엄청 짧은 시간 안에. 안녕 포틀랜드. 좀 아쉬운 게 좀 조금만 더 시간이 있었으면 되게 계속 그리워할 것 같아요. 이 느낌들을. 와. 다시 한번 느낀 게 필요한 것 같아요. 모든 사람들에게. 휴식이. 안녕, 다니엘. 고생하셨습니다. 하나, 둘, 셋. 고생하셨습니다. 통통이 풀. 왜 이렇게 만지기 좋지? 이거 어떻게 가서 알아보니까.